섭취 섭취량, 흡입 흡입구, 선천적인 타고난, 이민 오다, 이민 가다, 이민 가다, 몰살하다, 근절하다, 눈에 띄는 아주 훌륭한, 개요, 개요를 말하다, 발생, 발발, 불법화하다, 금지하다, outlaw, 불법화하다, 금지하다, utmost, 최대한의 최고의, 극도의, utmost, 최대한의 최고의, 극도의, outweigh, 더 크다, 더 대단하다, outweigh, 더 크다, 더 대단하다, outgrow, 맞지 않게 되다, 더 커지다, outgrow, 맞지 않게 되다, 더 커지다, outrun, 더 빨리 달리다, 넘어서다, outrun, 더 빨리 달리다, 넘어서다, outperform, 더 나은 결과를 내다, 능가하다, outlast, 더 오래가다, 견디다, outlive, 더 오래 살다, outlive, 더 오래 살다, interpersonal, 대인관계에 관련된, interpersonal, 대인관계에 관련된, intersection, 교차로, 교차 지점, intersection, 교차로, 교차 지점, interdependent, 상호이존적인, interdependent, 상호이존적인, interchange, interchange, 교환, 교환하다, 분기점, interchange, underlie, 기초가 되다, 기절을 이루다, underlie, 기초가 되다, 기절을 이루다, underestimate, 과소평가, 과소평가하다, underestimate, 과소평가, 과소평가하다, undergo, 경험하다, 겪다, undergo, 경험하다, 겪다, subconscious, 잠재의식적인, subconscious, 잠재의식적인, subtitle, 부재, 자막, subtitle, 부재, 자막, transplant, 이식하다, 옮겨 심다, transplant, 이식하다, 옮겨 심다, telecommute, 재택근무하다, telecommute, 재택근무하다, adjust, 조정하다, 맞추다, 적응하다, adjust, 조정하다, 맞추다, 적응하다, 동반하다, 동행하다, 반주하다, accumulate, 축적하다, 모으다, accumulate, 축적하다, 모으다, allocate, 배분하다, 할당하다, allocate, 배분하다, 할당하다, affirm, 단언하다, 주장하다, 단언하다, 주장하다, prolong, 연장하다, 늘리다, prolong, 연장하다, 늘리다, 시사회, 예고편, preview, 시사회, 예고편, prehistoric, 선사시대에, prehistoric, 선사시대에, premature, 시기상조에 너무 이른, premature, 시기상조에 너무 이른, precaution, 예방, 견계, 조심, precaution, 예방, 견계, 조심, predominant, 우세한 지배적인, 두드러진, predominant, 우세한 지배적인, 두드러진, predetermined, 미리 결정하다, 예정하다, predetermined, 미리 결정하다, 예정하다, 예언하다, 예고하다, 가장 유명한, 가장 유명한, 예견하다, 예지하다, 선조, 조상, 선조, 조상, 예보, 예보하다, 예측, 예측하다, forecast, 예보, 예보하다, 예측, 예측하다, foreshadow, 조짐을 나타내다, 전조가 되다, foreshadow, 조짐을 나타내다, 전조가 되다, overtake, 추월하다, 능가하다, 엄습하다, overtake, 추월하다, 능가하다, 엄습하다, overdue, 지불기한이 지난, 연체해, overdue, 지불기한이 지난, 연체해, over here, 우연히 듣다, 엿듣다, over here, 우연히 듣다, 엿듣다, overestimate, 과대평가, 과대평가하다, overestimate, 과대평가, 과대평가하다, overwork, 과로, 과로하다, 과로시키다, overwork, 과로, 과로하다, 과로시키다, overflow, 범남, 범남하다, 넘치다, overflow, 범남, 범남하다, 넘치다, overpopulation, 인구과잉, overhead, 머리위로, overhead, 머리위로, overview, 개요, 개관, overview, 개요, 개관, oversee, 감독하다, 감시하다, oversee, 감독하다, 감시하다, surpass, 능가하다, 뛰어넘다, surpass, 능가하다, 뛰어넘다, surpass, 능가하다, 뛰어넘다, surmount, 극복하다, 이겨내다, surmount, 극복하다, 이겨내다, reaction, 반응, 반발, 반작용, reaction, 반응, 반발, 반작용, reform, 개혁, 개혁하다, 개선, 개선하다, reform, 개혁, 개혁하다, 개선, 개선하다, reproduce, 복제하다, 번식하다, reproduce, 복제하다, 번식하다, renew, 갱신하다, 재개하다, renew, 갱신하다, 재개하다, 암송하다, 낭독하다, 개조하다, 재건하다, 다시 세우다, 재현하다, 기운을 회복시키다, 재현하다, 기운을 회복시키다, 재결합하다, 재회하다, 회상하다, 생각해내다, 재회, 재결합, 동창회, 동정심, 연민, 타협타협하다, 절충절충하다, 컨sequence, 결과, 중요성, 중대함, 같은 시대의 현대에, 당대에, 직면하다, 맞서다, 직면하다, 맞서다, 순응하다, 일치하다, 일치하다, 상응하다, 소식을 주고받다, 상관관계, 연관성, 공존하다, 위태롭게 하다, 위태롭게 하다, 부유하게 하다, 풍요롭게 하다, 확대하다, 확장하다, 이해시키다, 계몽하다, 등록하다, 입학시키다, 부호화하다, 암호로 바꾸다, 상상하다, 의임하다, 맡기다, 제목을 붙이다, 자격을 주다, 인포스, 집행하다, 시행하다, 강요하다, 인포스, 집행하다, 시행하다, 강요하다, 포함하다, 둘러싸다, 포함하다, 둘러싸다, 권한을 주다 할 수 있도록 하다, 권한을 주다 할 수 있도록 하다, 다중작업을 하다, 다문화에, 멀티칼투월, 다문화에,